ธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันต์เจ้า จุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆาธิการ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน เฒ่าแก่ป้อแม่ปี้น้อง ลูกๆ หลานๆ ตี้เข้ามาฟังรายก๋าน เสียงธรรมแสงอรุณในเจ๊าของวันนี้ ศรัทธาตังหลายก็อาจจะแปลกใจ๋ว่า โอ้ บ่ใจ้เสียงของต้านพระครู หรือบางคนตี้ฟังต่อเนื่องมา ได้ฟังตะวาก็คงจะทราบว่าวันนี้ต้านพระครูได้มอบหมายหื้ออาตมาภาพ พระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ซึ่งเป๋นผู้ดำเนินรายก๋านแทนเนาะ เนื่องจากว่าขณะนี้ เวลานี้ครูบาอาจ๋ารย์ก็คงจะเตรียมตั๋วละ เตรียมตั๋วเพื่อจะเดินทาง รอบหมุน 5 นาฬิกาว่าจานั้นเนาะ ก็คงจะต้องออกเดินตางจากวัดปากตางเจริญ เพื่อจะมาสร้างปารมี จ้วยเหลือลูกศิษย์ลูกหา เปื้อนสหธรรมิก สหพรหมจารี ตี้จังหวัดลำปางของเฮา แผ่บุญมาหาปี้น้องเฮาตี้ลำปางเนาะ จะมาตี้สถาบันธรรมาภิวัฒน์ก่อน แล้วก็จะเลยมาหาอาตมา แล้วมาสวดมนต์ข้ามปี๋ตี้อุทยานธรรมพระสุนทรมุนีตี้นี่ ก็ทราบกั๋นอย่างอี้เนาะ ศรัทธาตังหลาย ปบกั๋นเจ๊าวันนี้เนาะ ก็ตื่นได้แล้วเนาะ ศรัทธาตังหลายก็คงจะตื่นมาฮับฟังกั๋น ตางเจียงใหม่ ลำปูน ลำปาง ตางแป้ ตางน่าน พะเยา เจียงฮาย ก็คงจะเปิดคลื่นฮับฟังกั๋นอยู่ต๋ามสถานีต่างๆ ก็ขอขอบคุณอนุโมทนาสถานีวิทยุในเครือข่าย ตี้ฮับสัญญาณธรรมะช่วงเวลาตี 5 เถิง 7 โมงนี้ ก็มีหลายสถานีตวยกั๋น ศรัทธา ก็ขออนุญาตอนุโมทนาหื้อเปิ้นจิ่ม เฮาได้ฟังน้ำฟังธรรมทุกวันทุกวันเนาะ ตื่นบ่าเจ๊ามาก็เบิดหมุนวิทยุแป๊กเดียว ก็ได้ฟังน้ำฟังธรรมละ จากตางสถานีวิทยุในเครือข่ายต่างๆ ก็ด้วยเจ้าของเนาะ เจ้าของสถานีก็ดี ดีเจก็ดี ครูบาอาจ๋ารย์ในพื้นที่ตี้ได้ไปประสานงาน เลยได้คลื่นได้สถานีมา ศรัทธาญาติโยมก็สะดวกในก๋านฟังน้ำฟังธรรม ก็ต้องขอบคุณเปิ้นเป๋นอย่างสูง ก้าน้ำก้าไฟอะหยังเปิ้นก็จัดก๋านเองเนาะ ศรัทธาเนาะ อันนี้เป๋นบุญนักบุญใหญ่เนาะ เหมือนกับนิมนต์ตุ๊เจ้ามาเตศน์ แล้วก็เจิญคนได้ฮับฟัง เปิดโอกาสหื้อคนได้ฮับฟังทั่วไปหมด อย่างสถานีตี้นึ่งเนี่ย คนฟังเป๋นปันสองปัน ก็เปิ้นก็ได้บุญไปตวย ศรัทธาก็อนุโมทนาหื้อเปิ้นตุ๊ พระสงฆ์องค์สังฆเจ้า ได้จัดรายก๋าน ได้เผยแผ่ธรรม ก็สำนึกตลอดเวลาว่า โอ้ เฮามีโอกาสจานี้ ก็ย้อนสถานีวิทยุนี่แหละเนาะ ก็ขอหื้อเจ้าของสถานีทุกสถานีเนาะ ปี้น้องดีเจ คนคุมเครื่องคุม ดูแลอุปกรณ์ต่างๆ ท่านจงมีแต่ความสุขความเจริญ สมกับบุญญาบารมีตี้ท่านได้สร้างได้มอบสถานีไว้หื้อ สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 สันป่าตองเจียงใหม่เนาะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักนะ 98.75 เมกะเฮิรตซ์ อำเภอจอมทองเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง เจียงใหม่ อันนี้อาตมาจะเดินธรรมยาตราไปนะ ตั้งแต่วันตี้ 11 ไปเนี่ย จะทำเพื่อสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์เนี่ย จะไปถวายความเคารพหลวงปู่ท่านพระครูตวยนะ หลวงปู่ท่านพระครูด็อกเตอร์ ซึ่งก็มีเมตต๋าเนาะ กระจายเสียงหื้อปี้น้องหมู่เฮาได้ฟังกั๋นตังฝางนะ ได้ปัจจัยเต้าใดจากวันตี้ 11 ไปเน่อ ศรัทธาฟังอยู่ตังดอยสะเก็ดก็ดี ตังแม่ริม ตังตี้อาตมาผ่านตางอี้เต๊อะนะ ไปตังชัยปราการ อาตมาก็บ่ฮู้จะผ่านเส้นใดพ่อง ถ้าปะกั๋นตี้ไหน จะร่วมบุญกับอาตมาไปถวายตี้สถานีวิทยุคณะสงฆ์อำเภอฝางก็เจิญนะ เจริญพรกับทุกคนเลย สถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 เมกะเฮิรตซ์ อำเภอกัลยาณิวัฒนา สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 เมกะเฮิรตซ์ อาจจะได้ไปแอ่วหากั๋นนะ ปี้น้องตางเมืองน่านเน่อ อาตมาเดินไปเที่ยวนี้จะขึ้นไปตางเจียงฮาย ถ้าสดไปตางน่านจะใดก็กอยฟังเอาเนาะ สถานีวิทยุตางน่านตี้ฮับรายก๋านอยู่ ตางครูบาอาจ๋ารย์ในเครือข่ายก็คงจะเล่าหื้อฟังพ่องว่า โอ้ บ่าเดี่ยวนี้มหาสมชาติเถิงไหนอีกอะ ถ้าเถิงเมืองน่านก็จะฝากครูบาอาจ๋ารย์แจ้งหื้อทราบเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 เมกะเฮิรตซ์ อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 เมกะเฮิรตซ์ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ สถานีวิทยุคนต้นน้ำ FM 104.50 เมกะเฮิรตซ์ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า นะ สถานีวิทยุแดนดินถิ่นล้านนา FM 103.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 เนาะ ป้ออำนวยฟังอยู่ก๊ะ อี่ป้อจากสบปราบเน่อ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหิน อันนี้อาตมาจะไป 104.50 เมกะเฮิรตซ์ วันตี้ 8 เน่อ อาตมาจะไปจ้วยครูบาอาจ๋ารย์นะ กับทีมงานคลื่นสีขาวของเฮาเนี่ยนะ ไปจ้วยเปิ้น ดูแลเปิ้น วันตี้เปิ้นจะมีผ้าป่าวันตี้ 9 มกรา จะไปวันตี้ 8 เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio FM 103.00 อำเภอเมืองลำปาง สถานีวิทยุ R Radio Network FM 90.50 วิทยาลัยเทคโนโลยีและการจัดการ กพภ แม่เมาะ จังหวัดลำปาง ซึ่งก็ดูแลโดยคุณอนุพงษ์ ตาจินะนะ แล้ว 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสวิหารนะ เมตตาโดยท่านหลวงปู่พระราชธรรมาลังการ ท่านดอกเตอร์จิรศักดิ์ ปันลำ ผอ. ผู้อำนวยการสถานี เป๋นผู้ดูแลผ่อกอยเนาะ ศรัทธาตังหลาย ปบกั๋นเจ๊านี้มาแตนครูบาอาจ๋ารย์เน่อ ครูบาอาจ๋ารย์ก่ำลังเดินทางอยู่เนาะ ปบกั๋นก่อนจะหมดปี๋ ก่อนจะสิ้นปี๋แล้วศรัทธา 1 ปี๋ตี้ผ่านมา โอ้ เฮาได้ร่วมกิจกรรมอะหยังกั๋นหลายหลายอย่างเนาะ ศรัทธาปี้น้องตังหลาย รายงานตี้โยมป้อโยมแม่ตังหลาย อี่ป้ออี่แม่ตังหลาย ได้ร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ ซึ่งเป๋นเนื้อนาบุญ ได้นำบุญนำกุศล ได้นำกิ๋นนำตาน นำกึ๊ดกล่ำตำสร้างสิ่งตี้ดี สิ่งตี้มีประโยชน์แก่พหูชน แก่คนตังหลาย แก่อี่ป้ออี่แม่ตังหลาย จ้วยกั๋นเยียะกั๋นสร้างต๋ามวัดวาอารามต่างๆ ในเครือข่ายก็มี นอกเครือข่ายก็มี ตี้เปิ้นเยียะ เฮาก็ไปจ้วยร่วมบุญร่วมกุศลกั๋นเนาะ เริ่มจากตังพระธาตุศรีสองเมือง หรือว่าดอยแม่นางแก้วเนี่ย ศรัทธาปี้น้องตังหลาย ครูบาอาจ๋ารย์ก็นำกึ๊ดนำสร้างปาเยียะปาทำเนาะ ปี้น้องเฮาเลยมีโอกาสได้ร่วมบุญกั๋นหลายครั้งหลายคราว เริ่มตั้งแต่ก๋านเตศาลา รื้อศาลา ย้ายพระเจ้าศรีสองเมือง ทำสิ่งต่างๆ มากมายตี้พระเจ้า ตี้ม่อนพระศรีสองเมืองตี้หั้น เริ่มจากบ่มีหยังสักอย่าง เปิ้นละรื้อแป๋งเตแป๋งหยังใหม่หมด เผี้ยวผัดปัดกวาด ก็อาศัยปุญญาปารมีของครูบาอาจ๋ารย์ ตึงหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อเจ้าคณะจังหวัดเจียงฮาย จังหวัดเจียงใหม่ เจ้าคณะอำเภอดอยสะเก็ด และพระสงฆ์องค์สังฆเจ้า หลวงปู่ พระครูปฏิภาณธรรมทิน ตุ๊ลุงแดงเนาะ พระครูชลทานพิทักษ์ ท่านพระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์หลายรูปหลายองค์จ้วยกั๋น นำเยียะนำธรรมเนาะ ตึงท้องตี้ท้องถิ่น ต้านนายอำเภอ ตึงสองอำเภอมาจ้วยกั๋น ป้อกำนัน ต้านผู้ใหญ่บ้าน จ๋นทำหื้องานตี้พระธาตุศรีสองเมืองสำเร็จเสร็จสิ้นไป เป๋นส่วนใหญ่ละศรัทธา ตะวานี้ข่าวดีก็คือติดจ่อฟ้าใบระกาปันลมเรียบร้อย ปั๊ดเถาะ แต่งทรงเครื่องศาลางามนะ บ่าเดี่ยวนี้ อันนี้ก็ย้อนว่าครูบาอาจ๋ารย์ได้ปาเฮาเยียะเฮาทำเนาะ หลายคนก็ได้หายได้ฮอมทุกๆ รอบตี้เปิ้นมีกิจกรรม ต๋อนนี้ก็ปี้น้องก็ฮอมอันเก้าอี้กั๋น เก้าอี้นี่เมืองฝางได้จัดนักนะ แม่โยมแม่จงดี บ่าเดี่ยวได้ 50-60 แล้วอี่หว่า เก้าอี้ตั๋วน้อยๆ น่ะ อู้ วันก่อน อันศรัทธาญาติโยมบ่มีตี้นั่ง นั่งต๋ามปื้นต๋ามหยัง วันตี้บรรจุหัวใจ๋พระธาตุนะศรัทธา โอ้ เป๋นต๋าดีเอ็นดู นั่งข้างห้องน้ำห้องท่า ปื้นสดเข้าไปในแพะในปลาก็มี พ่องขึ้นมาบ่ได้ ตี้มันเต๋ม นั่งเกาะก๋างถนนปู้นนะ นั่งต๋ามข้างตาง นั่งต๋ามบันไดยาวเหยียดลงไป เป๋นภาพตี้หันแล้วปลื้มใจ๋ศรัทธา เอาบุญ เอาหยักเอาแก๊น นั่งหยักนั่งแก๊น เปิ้นก็นั่งกั๋น บ่าเดี่ยวก็เลยว่า เออ ซื้อเก้าอี้ไว้ตี้หั้นพ่อง เผื่อมีกิจกรรมอย่างใหญ่ๆ วันเดือนมีนานี่ใจ้แน่นอน คนจะไปนักแน่นอน เดือนมีนานี่ยกฉัตรนี่นะ ยกฉัตรนี่คนจะไปนักแน่นอน ก็เลยเตรียมกั๋นไว้ อันนี้งานตี้อนุโมทนาหื้อศรัทธาญาติโยมได้ฮับทราบว่า โอ้ งานตี้ปี๋ตี้ผ่านมาเฮาได้เยียะหยังกั๋นไป แล้วก็สำเร็จไปทุกอย่างทุกประก๋าน สำเร็จแบบสวยงาม โดยพลังจิตพลังศรัทธาของเฮาตังหลาย ซึ่งอาตมาเองได้มาอยู่ตี้อุทยานธรรมสุนทรมุนีตั้งแต่แรกเริ่มเดิมทีแล้ว ก็ว่า โอ้ มาผ่อเป๋นป่าเป๋นดงรกอุกไปหมด ยุงก็นัก แก่เขาเอย อะหยังเอย เศษขยะเอย มันก็สะปะสะปันศรัทธาเหย แก่เขาตี้แห้งตี้หัก ไม้กิ่งแห้งเหียบ ปื้นเฮามาผ่อแล้วว่าจะเยียะจาใด จะพัฒนาจาใด ก็เลยไปหันตี้ว่างอยู่ตี้นึ่ง มีก๋าหญ้า เป๋นบริเวณเตียนโล่ง บ่มีต้นไม้ ก็ว่า เอ๊ะ หญ้านี่อุกบ่ดายแล้วนี่ ก็ขอหลวงปู่ว่า เออ ถ้ามาอยู่นี่เนี่ย ต๋อนนี้ปลูกเก๊าไม้ได้ก่อ ปลูกเก๊าไม้พระเจ้าห้าพระองค์ได้ก่อ หลวงปู่ก็ถามว่า จาใด พระเจ้าห้าพระองค์มันเป๋นจาใด ก็อธิบายหื้อเปิ้นฟัง เอาต้น เอาฮูปต้นหื้อเปิ้นผ่อ เปิ้นว่า โอ้ ดีก้าอี้นะ โจ้โละมาก็เอาเลย ปลูกพระเจ้าห้าพระองค์ ก็ได้อู้ไปในรายก๋านวิทยุเนี่ย โอ้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ตึงเวียงป่าเป้า ตึงเมืองฝาง ชัยปราการ เจียงใหม่ ละปูน เปิ้นฮ่ายฮอมมา โอ้ ฮอมมันไม้พระเจ้าห้าพระองค์จะปลูก 300 ต้น ปี๋ตี้ผ่านมา แต่เปิ้นฮอมมาเป๋น 400-500 ต้นศรัทธา ก็เก็บสตางค์เปิ้นไว้นี่แหม เพราะเฮาเผี้ยวผัดไปบ่เถิงจ้ะ ส่วนตี้อันจะปลูกเพิ่มเติมเนี่ย ถ้าปลูกแล้วบ่ดูแล บ่ตัดหญ้าตัดก๋ง เดี๋ยวเปิ้นก็ต๋ายไปเหียนะ เสียเวลาบ่ดายอี้นะ จ๋ำเป๋นว่าจะต้องเก็บตังค์ไว้ก่อน อันนี้ก็สำเร็จเสร็จสิ้นด้วยความร่วมมือ ด้วยจิตเมตต๋าของศรัทธาญาติโยมตี้ร่วมบุญร่วมกุศลกับตังอาตมาภาพ ตลอดเถิงครูบาอาจ๋ารย์ตี้จ้วยประชาสัมพันธ์ ตุ๊ลุงยองเนี่ย โอ้ อู้หื้อติ๊กติ๊ก อู้หื้อตึงวันตึงวัน เจ้าของอุทยาน เจ้าของตี้พัฒนาอยู่ตรงนี้บ่ค่อยได้อนุโมทนาหื้อนะ โอ้ เปิ้งตุ๊ลุงยองเปิ้นน่ะ เปิ้นอนุโมทนาหื้อกู้เจ้านะ โอ้ เปิ้นฮอมมาแหมแล้วเน่อ ว่า เปิ้นก็อนุโมทนาผ่านรายก๋านของตุ๊ลุงยอง ก็เปิ้งปาอาศัยกั๋นศรัทธา ตุ๊ลุงเปิ้นมีรายก๋านหลายชั่วโมงนี่ เฮาบ่มีรายก๋านนัก ก็อาศัยตุ๊ลุงพ่องเนาะ จากนั้นมาอาตมาก็ได้พัฒนาหลายอย่างนะ ตี้อุทยานธรรมสุนทรมุนี ตั้งแต่เผี้ยวผัดปัดกวาด แล้วก็จะแป๋ง เอารถแบ็คโฮมาปรับได้สะหลายส่วน มันเป๋นหญ้าอุก ตะลุหนามศรัทธาเข้าบ่ถองนะ คนเข้าบ่ได้อะ มันหยาดเฮานะ อาตมานี่ลายไปหมดอะ มาแรกๆ นี่มือมีก้าหนาม เออ มันเจ็บเนาะ มันขงหนองมา มันก็เจ็บ ตี๋นนี่ไปย่ำใส่หนามจวก โอ้ย มันตึงน่ากลัว ก็เลยจ้างเยียะจาใด เอารถไถ ตี้เป๋นล้อยางเขายังบ่กล้าเข้านะ กั๋วหนามปัก ก็เลยใจ๊รถแบ็คโฮ แบ็คโฮกับรถเหล็กนะครับ ศรัทธา มาขุมาจากมาจ้าวออกไม้ใดตี้มันแห้งมันเหี่ยง หญ้าหนามก็เอาออกไป อันนั้นก็ใจ๊ปัจจัยส่วนตั๋วตี้มีอยู่ก็ยืมครอบครัวพ่องก็มีเอามาเยียะ เสี้ยงไปประมาณสัก 10,000 20,000 เนาะ แต่ปรับตี้ต๋อนนั้นนะ จากนั้นอาตมาก็มาพัฒนาตรงสถานตี้พักตี้อาศัยนี่ ตี้พักตี้อาศัยตี้กุฏินี่ มันก็เป๋นกุฏิน้อยๆ แล้วก็ศรัทธาญาติโยมมาก็บ่มีตี้อยู่ ศรัทธาเหย ต๋อนแรกๆ ก็เอาผ้าเต็นท์มากางก่อน ลองหย่องแหย่งศรัทธามาหันก็เป๋นดีอินดูอะ เปิ้นก็เลยบอกว่า สั้น ออกวัสสาแล้วแป๋งเหียเนาะ เวลามาแอ่วหานี่บ่มีตี้อยู่อี้นะ ก็ออกวัสสามาจะแป๋งก็บ่มีตังค์ ก็เลยจัดผ้าป่าเหียก๋อง ก็ได้สตางค์มาแสนป๋าย ศรัทธาได้มาซื้อวัสดุอุปกรณ์อะหยังต่างๆ ก็ได้เอามาแป๋ง ลงทุนเยียะคนเดียวนะ ลงทุนเยียะคนเดียว ขึ้นหลังคาแถมคนเดียว ปกเสาคนเดียวเยียะหมด บ่าเดี่ยวนี้ก็จะเทปื้นบ่ตันแล้วนี่ เทปื้นบ่ตัน เออ เทปื้นมันมีหลายตารางเมตรอยู่ก็บ่ตันเตื้อ ก็บ่เป๋นหยัง มุงหลังคาเรียบร้อย ได้ฮ่มได้เงาแล้วก็พักอาศัยได้แล้ว เอาเก้าอี้มาตั้งๆ ศรัทธาก็นั่งได้แล้วเนาะ วันหน้าค่อยว่ากั๋นเทปื้น อันนี้ก็คือสิ่งตี้ได้พัฒนาไป แล้วก็หลายสิ่งหลายอย่างตี้พัฒนาไปนี่ได้รับความร่วมมือจากศรัทธาญาติโยมตึงนั้น อีกส่วนนึ่งเนาะ เปื้อจะหื้อญาติโยมได้อนุโมทนาตวยก็คือ ได้พัฒนาจุดตี้จะทำเป๋นห้องครัวเนาะ ก็ได้มุงหลังคาเป๋นใบคาง่ายๆ เนี่ย เอาไม้มาแป๋งศาลา 4 เมตร 4 เมตรคูณ 4 2 8 4 คูณ 8 เมตรเนาะ ก็มุงคา โอ้ ก็ได้ศรัทธาญาติโยมจ้วยเอาคามาถวายก็มีนะ เปิ้นไพคาเอง บ่เกยไพเมินแล้วอะ มาหัดไพแล้วก็เอาคามาส่งหื้องาม ศรัทธา หื้อก็ได้มุงไปเรียบร้อยแล้วเนาะ เทปื้นศาลาก็เสร็จตะวาวันซืนนี่ เปื้อจะเตรียมดูแลศรัทธาปี้น้องตี้ก่ำลังเดินทางมาอยู่เนาะ ได้มาทำโฮงทานกั๋น ได้มาอู้จ๋ากั๋นตี้ศาลานี้ได้ เพราะว่าศาลาใหญ่นั้นสำหรับพระสงฆ์องค์ข้าเจ้าครูบาอาจ๋ารย์ ใจ๊เป๋นสถานตี้อบรม อู้จ๋าปบปะสนทนาธรรมกั๋น ส่วนหมู่เฮาจะขายเห็ดลมกั๋นก็มาขายตี้ศาลา มุงคาเพ่ เผาข้าวหลามกั๋นเพ่ก็ได้ บ่เป๋นหยัง อีกส่วนนึ่งเนาะ ก่อนจะสิ้นปี๋พอดีหลวงปู่ก็มาอุทยานธรรมสุนทรมุนี แล้วมาปรึกษาเรื่อง เมื่อต้นเดือนธันวานะ ปรึกษาเรื่องก๋านจะแป๋งกุฏิ กุฏิรับรอง กุฏิของหลวงปู่ เปิ้นอยากจะมาพักอยู่ตวยตี้เพ่ แต่ผ่อกุฏิหลังใดมันก็ตี้มีอยู่มันตึงบ่เหมาะสมกับคนเฒ่านะ กวนกุฏิหลังน้อยๆ แล้วก็ขึ้นสูงเหียแล้วมันบ่จะพัฒนาจะปรับปรุงอะหยังอย่างตี้ตั้งใจ๋ไว้มันก็บ่เต็มตี้ หลวงปู่เปิ้นก็เลยจะแป๋งตี้อัน ตี้ข้างก๋ำแปง ตางข้างตางหั้น อาตมาก็ว่า อู้ ปู่ แถวนี้รถมันเตียวไปเตียวมาน่ะ รถขนดินเนี่ยเตียววันค่ำอะ แล้วก็มันผ่านตรงนี้ หลวงปู่จะพักผ่อนบ่สบายนะ บ่สบายบ่สะดวก เอาไปแป๋งตรงปู๊นบ่ อี้นะ ก็ปาเปิ้นไปผ่อตี้ แต่ว่าตี้มันเป๋นตี้ต่ำ ศรัทธา มันเกยเป๋นตี้เปิ้นเอาแป๋งนามาก่อน ก็เลยอู้กับหลวงปู่ว่า เดี๋ยวจะถมหื้อ หลวงปู่ว่า โอ้ บ่มีตังค์นะ ถมว่ะ ตังค์แป๋งนี่ก็ยังบ่มีกำ บ่มีตังค์ถม ก็เลยฮับปากว่า ปู่ ถมดินนี่เฮาจะถมหื้อ เฮาจะถมหื้อ ฮับผิดชอบถมดิน ปรับดินหื้องามเลย แล้วก่อยแป๋ง ตาหื้อก็บ่เป๋นหยัง จ้างมัน เอาไฟต๋าแหลกนี่นะ หลวงปู่ก็ใค่หัวยิ้มๆ ก็เอา ก็ขออนุญาตรับผิดชอบ ซึ่งก็พอรับผิดชอบแล้วก็ประกาศหื้อศรัทธาญาติโยมได้รับทราบเนาะ ก็มีเปิ้นฮ่ายเปิ้นฮอมมา บ่าเดี่ยวนี้ก็ได้หลายด้ำอะละแล้วนะ ทั้งหมดจะใจ๊อยู่ประมาณ 300 ศรัทธา บ่าเดี่ยวนี้ 200 ด้ำไปแล้วนะ มันก็ขึ้นมาพอสมควรแล้ว แต่ว่ายังจะปรับแหมน้อย หื้อมันสมบูรณ์แบบไปเลย ถ้าเฮาถมบ่แล้วนี่ เฮาแป๋งก่อนแล้วก็ถมนี่ มันจะลำบากตรงตี้ว่า ถ้าเฮาใค่หื้อสูงขึ้นแหมสักหน่อยก็เยียะบ่ได้แล้ว ศรัทธา มันติด มันตันไปหีละ ก็เลยจะเยียะหื้อมันแล้วเหีย 300 ก็ 300 ด้ำละ 300 บาท 300 ด้ำก็เป๋นสตางค์อะละเหมือนกั๋นเนาะ แต่ก็กึ๊ดว่าก๋านถมดินก็ดี ก๋านซื้อตี้หื้อวัดหื้อวาก็ดี ศรัทธาญาติโยมเปิ้นมักจะจ้วยกั๋นอยู่ เปิ้นมักจะจ้วยกั๋นอยู่ หลวงปู่เฮาเนี่ย ตี้อัน ต้านพระครูกับหลวงปู่ดอย พระครูปฏิภาณธรรมทิน เปิ้นเยียะตี้เวียงป่าเป้าเจียงฮาย โอ้ ปอล้นปอเหลือเนาะ อันนั้นบ่ปอแปง ด้ำ 150 ตางเพ่มันอาจจะด้ำต่างกั๋น หรือว่าสถานตี้ตี้เปิ้นขุดต่างกั๋นก็บ่ฮู้เนาะ ตางเพ่ด้ำ 300 เปิ้นจะเอา 350 ต่อรองได้ด้ำละ 300 นะ ศรัทธาในเครือข่ายอาตมาก็ยังบ่ได้แจ้งหื้อฟังกับเตื้อ ตี้แจ้งทั่วไปก็คือแจ้งตี้ลำปางเนาะ เปิ้นก็ฮับทราบเฉพาะตี้ลำปาง แต่ในเครือข่ายตางเวียงป่าเป้า เจียงฮาย แม่ขะจาน หยังต่างๆ นั้นก็บ่มีโอกาสได้อู้หื้อฟังเนาะ ก็บอกกล่าวกั๋นเนาะ ใผอยากจะร่วมบุญในก๋านตี้จะสร้างกุฏิ กุฏิรับรองหลวงปู่พระธรรมาลังการ ต๋อนนี้ 94 ปี๋แล้วนะ วันพูก 94 ปี๋ วันนี้ 93 พูก 94 จะสืบจะต๋าหลวงหื้อหลวงปู่ เป๋นพระสงฆ์ตี้มีคุณูปการต่อวงก๋านคณะสงฆ์จังหวัดลำปาง ศรัทธา ตั้งมหาวิทยาลัยสงฆ์ เป๋นผู้อำนวยการ เป๋น ผอ.โรงเรียนวิสุทธิ์เนาะ ในสมัยก่อนๆ แล้วก็ส่งเสริมหื้อลูกศิษย์ลูกหาไปฮ่ำเฮียน ตางกรุงเทพฯ กรุงไทย เอามาเป๋นครูบาอาจ๋ารย์ โอ้ ลูกศิษย์ลูกหาหลวงปู่เนี่ย เป๋นปันๆ คนนะ ศรัทธา เป๋นตึงทหารตำรวจ ผู้หมวดผู้ก๋อง เป๋นตึงฝ่ายปกครอง เป๋นกำนันผู้ใหญ่บ้าน เป๋นนายกเนี่ย เป๋นด็อกเตอร์นี่บ่ฮู้กี่คน หลวงปู่สร้างคนมา แต่ว่าสร้างคนแล้วเปิ้นก็ออกไปเหียเนาะ เปิ้นก็ออกไปใจ๊ชีวิตตางนอกเหีย ก็บ่ค่อยได้มาอยู่กับหลวงปู่สักเต้าใดนะ อาตมานี่เป๋นลูกหลง เป๋นผู้ตี้นับถือพระเดชพระคุณหลวงปู่ เพราะผลงานของเปิ้น ก็ได้มาฮับใจ๊หลวงปู่ตี้อุทยานธรรมสุนทรมุนี ตี้สุนทรมุนีนี่หลวงปู่สร้างมา 40 กว่าปี๋แล้วนะ สร้างมา 40 กว่าปี๋ อยากจะทำหื้อเป๋นศูนย์ปฏิบัติธรรม แต่ปณิธานของเปิ้นบ่สำเร็จสักเตื้อ มันบ่มีใผตี้มาสืบสาน ต๋อนนี้อาตมามาทำก็หันว่า โอ้ คนเฒ่ามีความปรารถนาจะทำสิ่งดีๆ เพื่อคนหมู่มาก ก็อยากสนองงานเปิ้น ก็ตั้งปณิธานเสียสละเนาะ คือจริงๆ แล้วก็อยากจะอยู่ป่าจ๊า บ่อยากฮับผิดชอบหยังนะ ศรัทธา อย่างตี้ศรัทธาได้ฮู้จักอาตมานะ เดินธุดงค์เหีย อยู่ป่าจ๊าเหีย จ้วยเหลือโรงเรียนกะเปาะอี้นะ บ่อยากจะยุ่งเกี่ยวกับเรื่องก๋านพัฒนาหยัง มันเหนื่อย มันอิดนะ มันบ่ค่อยมีเวลาเป๋นส่วนตั๋วด้วยซ้ำไป แต่หันปณิธานของหลวงปู่มันก็ มันสะเทือนใจ๋ มันเถิงใจ๋ ได้ฟังเปิ้นอู้ว่าอยากจะหันภาพอย่างอั้นอย่างอี้ แต่ว่ามันก็เป๋นไปบ่ได้สักอย่างเต้าตี้ผ่านมา ก็มีแต่แป๋งไว้ สิ่งปลูกสร้างต่างๆ ก็ทรุดโทรมไปหมด ก็เลยมาเพื่อจะปรับปรุงดูแลหื้อเปิ้น พออาตมามาพัฒนา หลวงปู่ก็อยากจะมาอยู่ตวย แล้วอายุเปิ้นนัก ศรัทธา อยู่ตี้ในเวียงตี้วัดบุญญาวาสนี่ รถผ่านไปผ่านมา ถนนรอบวัดนั่นน่ะ สี่ด้านน่ะ รอบ มีถนนรอบหมด แล้ววัดอยู่ตรงก๋างนะ ควันอะหยังต่างๆ มันก็เข้าไปเต็มตี้ แล้วในเรื่องของก๋านบริหารวัดวาอารามเปิ้นก็บ่จะได้ทำละ บ่าเดี่ยวนี้ก็มีรองของเปิ้นดูแลหมด ก็เลยอยากจะมาจ๋ำพรรษาอยู่ใก้ลูกใก้หลานตี้นี่ ใก้บ้านศรีหมวดเก๊า ก๋านกาดเมฆ บ้านหยังตี้ลูกศิษย์ลูกหาลูกหลานของหลวงปู่อยู่นัก เปิ้นก็อยากจะมาพักอยู่ตี้นี่ ฉะนั้นหลังจากถมดินแล้วก็จะสร้างกุฏิสงฆ์ กุฏิของหลวงปู่เลย กุฏิหลวงปู่ก็ได้คำนวณประมาณก๋านคร่าวๆ ไปแล้ว ใจ๊เงินอยู่ประมาณล้านกว่าบาท แล้วก็ต๋อนนี้ก็เลยคำนวณออกมาเป๋นตารางเมตรตารางนิ้วเนาะ เพื่อจะสะดวกในศรัทธาญาติโยม เปิ้นบ่มีตังค์นักก็ฮอมหน่อยไป ตารางนิ้ว 99 บาท ตารางเมตร 2,999 บาท หรือว่าต๋ามก๋ำลังศรัทธา 10 บาท 20 บาท ว่ากั๋นได้หมดอะศรัทธา ก็ก้อยเยียะก้อยสร้างไป อาตมาอู้กับหลวงปู่ หลวงปู่ เฮาบ่ไปขอใผเนาะ เฮาบ่ต้องไปขอคนนั้น เจาะจงขอคนนี้ ใผอยากฮ่วมบุญก็ฮ่วมมา ใผบ่อยากฮ่วมก็แล้วแต่ วันหน้าเปิ้นมาหันเฮาเยียะเฮาสร้าง เปิ้นก็จะจ้วยกั๋นไปเรื่อยๆ อู้กับหลวงปู่ หลวงปู่ก็โอเคเนาะ ต๋อนนี้ก็เลยฮับเรื่องนี้ไว้ทำหื้อกับหลวงปู่ตวย ศรัทธาตังหลาย อันนี้ก็คือสิ่งตี้อาตมาได้ทำตี้อุทยานธรรมสุนทรมุนี ศรัทธาอี่ป้ออี่แม่ตี้ก่ำลังเดินทางมา ขณะนี้ก็ออกเดินทางแล้ว ปี้น้องตางเจียงใหม่เฮา จะมาพักกิ๋นข้าว ฉันจังหันเนาะ พระสงฆ์ตี้อัน กาดต้องเกวียนอี้นะ กาดยังบ่เปิดเตื้อก้า ถ้ามาเถิงเจ๊า มาฉันตี้สุนทรมุนีเพ่ก็ได้นะ ก็เดี๋ยวจะบิณฑบาตแล้วนี่ บิณฑบาตสักจ๋ำลำ ไปบิณฑบาตปะเลิกปะเต๋อเนาะ ศรัทธาปี้น้องตังตกหัวจ๊าง ตังหัวตุ่ง ตังนี่ อู้ เปิ้นใส่บาตรนักนะ เอารถเครื่องไป โยมเอารถเครื่องไปฮับมาปุ๊บ บ่แป๊บเนาะ เนาะ มากิ๋นข้าวตวยกั๋นเพ่ก็ได้เนาะ ปี้น้องตี้ก่ำลังเดินทาง ศรัทธาอี่ป้ออี่แม่ นึกเถิง อยากจะปบ อยากจะปะกั๋นเร็วๆ ก็คงบ่แลงเปิ้นนะ ตี้อัน ต้านพระอาจ๋ารย์สาธิต อาตมาบ่ได้ไปตวยนะ เพราะต้องเตรียมรอ ศรัทธาอี่ป้ออี่แม่ตี้นี่ พ่องก็มาเถิงเจ๊านะ พ่องก็มาเถิงเจ๊า พ่องก็จะมาเถิงต๋อนบ่ายๆ อาตมาก็ไปร่วมงานกับพระอาจ๋ารย์สาธิตบ่ได้เนาะ ศรัทธาตังหลาย ไปเถิงปู๊นแล้วก็มาแวะหากั๋น จะไปฟั่งกลับเต๊อะนะ หมู่ตี้บ่ได้สวดมนต์ค่ำคืนตวยกั๋นก็ดี โอ้ บ่มาละ ไปต้านสาธิตได้บุญนักละ บ่ไปหาต้านสมชาติละอี้นะ เออ วันหลังถ้าฮู้นี่จะงอนเนาะ งานคืองานตี้จะทำ และอีกส่วนนึ่ง ปั๋นหื้อกับศรัทธาอนุโมทนา อาตมาภาพจะได้เดินธรรมยาตราเพื่อก๋านศึกษา วันตี้ 3 มกรา ออกจากสุนทรมุนี ต๋อนประมาณสักบ่าย สักหลังเพลแล้ว ออกจากสุนทรมุนี เพราะว่าต๋อนเจ๊าไปงานแต่งของหลานสาว หลานของหลวงปู่ตวยเนาะ ก็ไปงานแต่งหลานสาว กลับมาก็จะออกเดินตางไปเจ้าโฮมก่อน ไปกราบพระอุปัชฌาย์ตี้วัดดงนั่งคีรีชัย แล้วก็จะเดินออกไปตางเมืองเหนือ เถิงไหนบ่ฮู้ เถิงป่าจ๊าตี้ไหนก็พักหั้นศรัทธา จะไปพักต๋ามป่าจ๊า พักบำเพ็ญบารมีไปเรื่อยๆ จะเดินไปตางวังเหนือ ไปตางเวียงป่าเป้า ไปตางดอยสะเก็ดนี่เนาะ จะออกตางดอยนางแก้วนี่นะ แล้วขากลับมาก็มาตางป่างิ้วไปอย่างเพ่นนะ มาตางแม่ จะออกไปดอยสะเก็ด ตางดอยสะเก็ด ถ้าจะไปเถิงประมาณนั้น ประมาณพระศรีสองเมือง ม่อนพระศรีสองเมือง แล้วก็จะเดินตาง กว่ามันบ่เถิงนั้น ถ้าจะเดินทางไปวัดฝายหินนี่มัน เวลามันสั้น มันอาจจะบ่ตันเถิงเนาะ ป้อกำนันกันทิยะ เปิ้นจะฮับไปส่งตี้อันวัดฝายหิน แล้วก็จะปิ๊กมาตี้เก่า ไปเถิงไหนก็ปิ๊กมาตี้หั้นละ ปิ๊กมาตี้เก่า วันตี้ 9 10 11 นะ 10 11 ก็จะอยู่ตี้ดอยนางแก้วก่อน จากนั้นตี้ 11 ออกจากดอยนางแก้วไปตางดอยสะเก็ดนะ ปี้น้องตี้อยู่ตางดอยสะเก็ด ระหว่างตางตี้ไหนก็ดี คอยเช็คดูก่อนแล้วกั๋น ถ้าอยากจะปบปะกั๋นระหว่างตางก็มา อาตมาบ่เข้าหมู่บ้าน บ่เข้าตลาดเนาะ จะบ่เข้าหมู่บ้าน บ่เข้าตลาด เพื่อลดปัญหาความบ่สบายใจ๋ของคนในชุมชน ในหมู่บ้าน ในตลาดต่างๆ เพราะเฮาเดินทางอย่างอี้ บางคนก็กั๋ว บ่ลังเอาโควิดมาปั๋นกั๋นเหียก้า บ่เอาไปปั๋นใผเนาะ ถ้าเป๋นก็จะเก็บไว้คนเดียวเนี่ย ใผก็บ่ต้องเอามาปั๋น บ่ใค่ได้นะ สำหรับบุญตี้จะเอามาฝากกั๋นเนาะ ก็คอยติดต๋ามกั๋นก็แล้วกั๋น อาตมาเดินทางเที่ยวนี้เนี่ยเพื่อก๋านศึกษาตวย แล้วก็จะเดินตางไปจ้วยครูบาอาจ๋ารย์ต๋ามสถานีวิทยุต่างๆ เป้าหมายปี๋นี้จะจ้วยสถานีวิทยุตวยศรัทธา จ้วยสถานีวิทยุตี้อันน้ำบ่อซาววาตวยเนาะ เมืองฝาง เมืองฝางไชยปราการ ก็อยู่ตี้หมู่เฮาตวยนะ อยู่ตี้ศรัทธาญาติโยมจะประชาสัมพันธ์บอกกล่าวกั๋นตวย อาตมาเดินตางไปก็ว่า โอ้ ใผตี้ฟังรายก๋านเนาะ ต้านอาจ๋ารย์สมชาติเปิ้นจะมาตางเพศนะ เปิ้นจะมาจ้วยน้ำบ่อซาววานะ จะเอาปัจจัยมาถวายสนับสนุนสถานีวิทยุนะ ถ้าเฮาบอกกั๋นนักๆ คนก็จะฮู้เนาะ แล้วพอได้ปัจจัยมา เฮาก็ไปถวายตวยกั๋น วันตี้อาตมาเถิงน้ำบ่อซาววา ศรัทธาปี้น้องก็ไปร่วมถวายกับครูบาอาจ๋ารย์ ต้านพระครู หลวงปู่พระครูด็อกเตอร์ ตี้เจ้าอาวาสวัดพระบาทอุดม หั้นตวยกั๋นก็ได้ หรือใผจะโอนผ่านบัญชีก็ได้นะ แต่ต้องเป๋นบัญชีของพระบาทอุดมเปิ้นเนาะ แล้วก็แจ้งว่าผ่านรายก๋านธรรมยาตรา เพื่อสถานีวิทยุพระบาทอุดมของพระมหาสมชาตินี่ก็ได้ มันจะได้รวมกั๋นว่า เออ เฮาได้เต้าใด ช่วงตี้เฮาเดินไปหั้น อันนี้ก็เป๋นครั้งแรกตี้เดินเพื่อสถานีวิทยุเนาะ ไปจ้วยตี้วัดฝายหินนี่ ก็เดินออกจากเจ้าโฮมไปเนี่ย ใผจะฮอมไปร่วมกับวัดฝายหินก็แจ้งบอกตี้อาตมาเนาะ หรือว่าปะกั๋นระหว่างตางก็ฮ่ายฮอมมา ก็เขียนซองเหียนะ เขียนซองว่าไปวัดฝายหินอี้นะ ถ้าบ่เขียนซองไว้ เฮาบ่ฮู้ว่าเจตนาจะเอาไปตี้ไหน ศรัทธาญาติโยมคลื่นสีขาวเนี่ยควรจะเขียนซอง ถ้าเฮาบ่เขียนซองเนี่ย อู้ บางเตื้อ อันหอมต้านเน่อ หอมมาเยียะหยังบ่ฮู้ เดี๋ยวเฮาก็เอาไปซื้อขนมเหียเนาะ หอมเรื่องนั้นเรื่องนี้ หอมดอกเฟื่องฟ้า ตุ๊ลุงดอยเน่อ หยังก็ว่าไปเนาะ เฮาก็จะเก็บๆๆ รวบรวม แล้วก็จะโอนเข้าไปต๋ามบัญชีต่างๆ จะบ่เก็บสตางค์ไว้ในตั๋วนะ สตางค์มันจะอันตรายเวลาเฮาเดินอย่างนั้น นี่มันดีคนขี้ยุกขี้ยามาป่นเอาสตางค์ไปเหีย ขาดทุนตึงเปิ้นตึงตั๋ว บ่ได้หยัง ดีมันดีเจ็บตั๋วอีกต่างหากนะ ก็จะโอนไป แต่ว่าขอหื้อศรัทธาได้ระบุมาว่าวัตถุประสงค์จะเอาไป คือเฮาเอาไปเยียะหยัง เอาไป จะเป๋นก้าน้ำก้าไฟตี้ไหนก็ฝากมาเต๊อะ อาตมาก็จะจัดหื้อ จัดหื้อก็ส่งไปหื้อครูบาอาจ๋ารย์ต๋ามตี้ศรัทธาญาติโยมต้องก๋านจะทำเนาะ อันนี้ก็บุญนะ บุญตึงนั้น ปี๋เก่าจะล่วงพ้นไปแล้ว ปี๋ใหม่แก้วจะเข้ามาฮอดมาเถิงเติงยังหมู่เฮาเจ้าข้าตังหลาย ศรัทธาปี้น้อง ปี๋ใหม่สากล ปี๋ใหม่เปลี่ยน พ.ศ. เนาะ แต่ปี๋ใหม่เมียงนี่ยังบ่เถิงเตื้อนะ ปี๋ใหม่เมียงก็เมษาปู้นนะ ยังกิจกรรมก็ว่ากั๋น กำครูบาอาจ๋ารย์จะแพลนงานไว้จาใดบ่ฮู้ ปี๋เมียง ปี๋ใหม่เปลี่ยน พ.ศ. ศรัทธา ต้านอาจ๋ารย์พุทธทาสบอกว่า ปี๋ใหม่มี สำหรับดีกว่าปี๋เก่า พืชมีเหง้าครบปี๋ทวีหัว ทั้งขนาดจ๋ำนวนล้วนเกินตั๋ว แต่คนชั่วกลับถอยทดดีลดลง คือปี๋หน้าเลวลงกว่าปี๋นี้ มันบ่ดีเนาะ บ่กี่ปี๋จะหมดดีเพราะมีหลง ฮู้สึกตั๋วละชั่ว มาเห็นตรง ดีจะคงดีขึ้นไปชื่นใจ๋เอย นะ ปี๋ใหม่มันต้องดีกว่าปี๋เก่าเนาะ ปี๋เก่านี่เฮาทำบุญกั๋นหลายอย่าง หลายสิ่งหลายประก๋าน ปี๋ใหม่นี่ก็ทำบุญกั๋นแหม ทำบุญมันเป๋นเสบียงตี้จะไปสัมปรายภพ ไปสู่โลกเบื้องหน้าตี้มีความสุขอะ ศรัทธา ถ้าเฮาบ่ทำบุญสุนทรทาน บ่กิ๋นบ่ตาน มัวแต่สำมะเลเทเมา เอาม่วนเอาสนุกไป สุดท้ายก็บ่ได้หยังนะ เวลาจะต๋ายก็นึกเถิงความม่วนความสนุก ก็บ่อยากไปทุรนทุราย ต๋าเหลือกต๋าค้าง บ่ได้เตรียมตั๋วไว้ ต้องเตรียมตั๋วไว้แต่เนิ่นๆ เฮาจาใดก็ตึงต๋าย เปิ้นบอกว่า ทุวัง ชีวิตัง ชีวิตเป๋นของบ่เที่ยงบ่ยั่งยืน อทุวัง ชีวิตัง ชีวิตเป๋นของไม่เที่ยงไม่ยั่งยืน ทุวัง มรณัง ความต๋ายเป๋นสิ่งเที่ยง สิ่งยั่งยืน เฮาจะต้องต๋ายแน่นอนนะ ทุกคนนะ มันหลีกตึงบ่ได้ อันว่าความต๋ายเนี่ย ใผจะหลีกได้ไปไหนป๊น ศรัทธาตังหลาย เฮามีความต๋ายเป๋นตี้สุด เฮาจะพึงต๋ายเป๋นแน่นอน เพราะฉะนั้นเฮาก็ต้องรำพึงรำพันกับตั๋วเก่าไว้ตลอด เฮาจะได้บ่ประมาท บ่าเดี่ยวนี้พ่องก็เตรียมซื้อเหล้าซื้อยาไว้นะ เข้าดาวเปิ้นนี่นะ แต่คนเฒ่าคนแก่ปี้น้องขึ้นสีขาวของเฮาบ่มี ฉะนั้นเตรียมกั๋นจะสวดมนต์จะไหว้พระเผื่อลูกเผื่อหลานตวยเนาะ ก็ว่ากั๋นไปเต๊อะ ใผจะทำจาใดก็ได้ตี้ตั๋วเก่าหมด กรรมคือก๋านกระทำนั่นน่ะ เป๋นตั๋วก๋ำหนดอนาคตของเฮา เฮาจะไปสู่ภพภูมิตี้ดีบ่ดี อยู่ตี้กรรมตี้เฮาทำวันนี้ ปี๋ตี้ผ่านมาเฮาทำบุญทำกุศลมามากนัก ปี๋นี้มันเป๋นดอกเป๋นผลของปี๋ตี้ผ่านมาแล้ว แต่ปี๋นี้ ปี๋ตี้จะเถิง ก็จะทำหื้อมันเป๋นดอกเป๋นผลของปี๋นี้ และเป๋นความภาคภูมิใจ๋ของปี๋ต่อไปเนาะ ปี๋ 64 ทำดีแล้ว ปี๋ 65 จะต้องหื้อดียิ่งกว่าเก่า ถ้าเฮาเจื้อฟังครูบาอาจ๋ารย์นะ ต้องหื้อดียิ่งกว่าเก่า ก๋านหื้อ ศรัทธา ยิ่งหื้อเฮายิ่งได้ ยิ่งสละเฮาก็ยิ่งได้เพิ่ม ยิ่งเททิ้งก็ยิ่งเพิ่มพูน อันนี้ก็คือ ยิ่งหื้อก็ยิ่งได้ ทำบุญเนี่ยเป๋นก๋านลงทุนตี้ได้กำไรอย่างเดียวนะ จะสลึง 50 จะบาท 2 บาท แค่อนุโมทนาบุญก็ได้บุญแล้ว ทำบุญคือก๋านหื้อ ก๋านหื้อนี่ยิ่งหื้อยิ่งได้ บ่ใจ้ยิ่งหื้อยิ่งหมดนะ ยิ่งหื้อเฮายิ่งได้ ได้ความสุขอะ ได้ความสงบใจ๋ ได้บุญได้กุศลเนาะ อีกเรื่องนึ่ง แถมหื้อเนาะ มีโอกาสแล้วก็แถมบอกหื้อศรัทธาญาติโยมได้ฟัง วันก่อนมีโยมคนนึ่งเปิ้นเอาคามาถวายอาตมา แล้วก็มาเล่าหื้อฟังว่า อู้ เปิ้นมาฮอมถมดินตวย แล้วเปิ้นก็มาเล่าเรื่องมีคนพิการในหมู่บ้านของเปิ้น เปิ้นเป๋นคนพิการ แล้วก็วันนี้เปิ้นไปธุระ ไปขอก๋านสนับสนุนจากประชาสงเคราะห์จังหวัด เนาะ ก็ขอสตางค์ไปแป๋งห้องน้ำห้องท่า ก็จะได้สตางค์สัก 3-4 ปันเนี่ยก็ไปแป๋งห้องน้ำหื้อเปิ้น เพราะห้องน้ำของเปิ้นมันตี้ผ่านมาเนี่ย มันก็ลำบากอี้นะ ขนาดเปิ้นปกติก็ลำบากนะ แล้วบ่าเดี่ยวนี้เปิ้นเป๋นคนพิการ เดินเหินบ่สะดวก เป๋นความดันสูง แล้วก็ขับรถแล้วรถไปล้มศรัทธา บ่าเดี่ยวนี้ก็พอจะเดินได้พ่อง แต่โอ้ เข้าห้องน้ำห้องท่าก็ต้องสาวไม้เข้าไปนะ เดินเข้าไป ก็หันสภาพตี้เปิ้นถ่ายรูปมา ก็ โอ้ อะหยังอย่างอี้แต๊ว่า อี้นะ ก็เลยว่า เอาอย่างอี้ มาจ้วยกั๋น ไหนๆ ก็จะสิ้นปี๋แล้ว เฮาก็อยากทำบุญสิ้นปี๋ มันจะเสี้ยงบ่เฮออี้เนาะ ห้องน้ำมันก็เสี้ยงบ่เกิน 20,000 ศรัทธา อาตมากึ๊ดว่าจานั้นนะ ก็เลยบอกอันโยมน้องสิริพรไปว่า โยมน้องเป๋นภาระหื้อตุ๊ปี้กำ ตั๋วไปดำเนินก๋านจัดก๋านเลย เอาช่างในหมู่บ้านหั้นน่ะมา ช่างบ่ต้องเสี้ยงก็ได้ก่ะ จ้วยกั๋นก่ะ คนในหมู่บ้านในชุมชนเดียวกั๋น ศาลาปะเลยหยัง ซื้อวัสดุหื้อเขา แล้วเขามาจ้วยกั๋นไปกั๋นแป๋ง แป๋งห้องน้ำหื้อเปิ้นสักหลังลอ หมอกหลังตี้มันสะดวกสะอาดน่ะ ถูกสุขลักษณะหน่อยเนาะ แป๋งดีๆ ตะเฮอก็ว่ากั๋นอี้เนาะ ก็อู้กั๋นตะวันก่อน ตะวานี้เปิ้นดำเนินก๋านเลยศรัทธา โอ้ ส่งสลิปมาหื้อ ซื้อเหล็ก ซื้อปูน ซื้อหิน ซื้อโถส้วม ซื้อประตู๋เนาะ จะซื้อ ก็ไปซื้อตี้ร้านวัสดุ ตึงปูนตึงหยัง ก็ส่งรายก๋านมาหื้ออาตมานี่ ก็เป๋นเงินประมาณ 10,000 กว่าบาท ตะวาเนาะ ก็เลยว่า อ่ะ เอาละ จะทำบุญส่งท้ายปี๋เนี่ย ปลดทุกข์หื้อเปิ้น จะได้ความสุขใจ๋ เฮาก็ปลดทุกข์ของเฮาไปตวย ก็ตะคืนนี้จัดรายก๋านตางสถานีวิทยุตี้ออกเครือข่ายในลำปางนี่ก็แจ้งไป ศรัทธาญาติโยมก็โทรเข้ามาบอกว่า ผังโทรมาเต๊อะ ว่าผังเป๋นเจ้าภาพแต่วันพูกก่อน ต๋อนเข้ารายก๋านมีเวลาหื้อโทรหน่อย ก็เลยบอกว่าวันพูกก็โทรมาเน่อ ถ้าจะร่วมบุญตวยเฮาก็โทรมา หลายคนก็หลังจากจัดรายก๋านแล้วเปิ้นก็โทรมาเนาะ บอกบุญก็บ่ได้เรียบเรียงกำเตื้อนะ บ่ได้เอาลงสมุดกำเตื้อ ฉะนั้นยังบ่ประกาศเตื้อนะ ศรัทธาตี้ฟังอยู่ อาตมาจะประกาศ จะไปประกาศวันปุ้นน่ะ หลังวันตี้ 1 ก็แล้วกั๋นเนาะ แต่วันนี้จะโอนสตางค์นะ จะโอนสตางค์ไปหื้อโยมสิริพรตี้เปิ้นออกหื้อก่อนตะวานี่นะ จะโอนไปหื้อเปิ้นก่อน ก็เดี๋ยวศรัทธาหายฮอมมาก็เอาแตนโมงเก่านี้ ก๋านจ้วยกั๋น ศรัทธาเหย บางคนเฮาเกิดมามันบ่เต้ากั๋นเนาะ เกิดมาเปิ้นมีวิบากของเปิ้นอะ มีวิบากกรรมของเปิ้น แล้วเปิ้นเป๋นคนตุ๊กข์คนจ๋นเนี่ย คนตุ๊กข์คนจ๋นบ่จ่างบอกจะได้นะ หาเจ๊ากิ๋นค่ำ โอ้ แล้วก็ป่วยแหม บ่าเดี่ยวก๋ายเป๋นคนพิก๋านแหม สามีก็อายุก็นักแล้ว หาเงินหาทองหยังก็ได้บ่นักบ่เพียงพอ จะเอามาเยียะคนเดียวก็คงจะลำบาก บ้านก็หลังน้อยๆ ตี้ดินก็บ่ใจ้ของตั๋วเก่าเอี้ย ก็เป๋นต๋าดีเอ็นดูเนาะ ก็เลยฮับผิดชอบจะจ้วยเหลือเปิ้น ศรัทธาญาติโยมจะจ้วยเปิ้นก็โทรมาหลังไมค์นะ หลังจากออกรายก๋านไปแล้ว ต๋อนตี้อยู่ในรายก๋านนี่ ก็เดี๋ยวถ้าโทรมาก็อวยพรปี๋ใหม่กั๋นก็เปาะ ตั๊กทายกั๋นก็เปาะ ส่วนเรื่องของห้องน้ำห้องท่าตี้จะหื้อฮอมหรือว่าจะฮอมหยังก็แล้วแต่ เอาไว้โทรมาหลังไมค์ก็แล้วกั๋น จะได้อู้กั๋นเมินหน่อยเนาะ เอาละ วันนี้อาตมาเข้ามาแตนครูบาอาจ๋ารย์ก็บ่มีหยังจะฝากศรัทธาญาติโยม ก็เอาคุณงามความดีตี้หมู่เฮาร่วมเยียะร่วมสร้างกั๋นมา ฝากหื้อทุกคนได้อนุโมทนาเนาะ ใผตี้หื้อตี้ฮอมไปก็อนุโมทนาบุญตั๋วเก่าตี้ได้ร่วมเยียะร่วมสร้างกับครูบาอาจ๋ารย์ ใผตี้บ่ได้หื้อได้ฮอมก็อนุโมทนากับญาติสนิทมิตรสหายเครือข่ายของเฮาตี้ได้ทำไป ครูบาอาจ๋ารย์ตี้ได้ทำไป ก็เป๋นบุญเป๋นกุศลของเฮาทั้งหมดทั้งมวล ปี๋เก่าผ่านไป ขอหื้อพยาธิอาพาธเคราะห์เกณฑ์เวรภัยมาตกไปกับปี๋เก่าเหีย ปี๋ใหม่ตี้จะเข้ามาเถิง สิ่งดีๆ สุขภาพก็ดี ก๋านเงินก๋านทองก็ดี ลูกหลานตี้มันลึกมันด้านก็ดี สามีภรรยาตี้มีปัญหาก็ขอหื้อบ่มีปัญหา เป๋นสามีเป๋นผัวแก้วเมีย ผัวแก้วเมียขวัญเนาะ ก็ทุกสิ่งทุกอย่างขอหื้อมันดีขึ้น ดีขึ้น แม้กระทั่งต๋นตั๋วของทุกๆ ท่านตี้ผ่านมาปฏิบัติบ่เถิงไหน ยังขี้โขดขี้โลภขี้หลงขี้จมอยู่เนี่ย ปี๋เก่าจะหมดไปแล้ว เอาขว้างไปตวยปี๋เก่าเนี่ย ปี๋ใหม่เป๋นคนใหม่ โอ้ อี่ย่าอี่แม่นี่ดีแต๊นะ บ่าเดี่ยวบ่ขี้จมขี้เดียด เยียะหยังหื้อกิ๋นก็กิ๋นอี้นะ เนาะ ก๋ายเป๋นสิ่งตี้ดีไปหมดเนาะ มีโจคมีชัยนะ กั๋นกู้คู่กู้คน ปรารถนาสิ่งใดก็ได้สิ่งนั้น มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ก็ขอหื้อได้ต๋ามตี้ปรารถนาใฝ่ฝัน เอ้า เวลาใก้เถิงเวลาตี้จะหื้อศรัทธาญาติโยมโทรมา หื้อเวลา 20 นาที วันนี้หื้อนักหน่อย ปกติจะหื้อประมาณ 10 กว่านาทีนะ เพราะว่าวันนี้ปี้น้องฟังอยู่หลายนะ ตังเวียงป่าเป้าก็ฟัง ตังเจียงใหม่ เจียงฮาย ตังฝางก็ฟัง เอาเปิดโอกาสแล้วเน่อ เบอร์ตี้จะหื้อโทรเข้ามา 0808844173 0808844173 วันนี้ครูบาอาจ๋ารย์ปี้น้องลำปางเฮา เปิ้นจะมาเถิงนี่บ่าย 3 โมงเกิ่งเน่อ มาปบมาปะครูบาอาจ๋ารย์เหีย ใผใค่หันหน้ารูปใดก็มาผ่อเหียว่าเป๋นจาใดเน่อ ใผว่าต้านพระครูอภิวัฒน์อายุ 80 ก็มาผ่อ แม่นครับ แม่น มาหันวันนี้แล้วเนาะ ใผจะสวดมนต์ตวยกั๋นก็เตรียมนะ เตรียมตั๋วมา โยมแม่จะมาบ่าเจ๊านี่ล่ะ โยมแม่ฟองจันทร์ แก้วพินิจ บ้านหนองมุง จะมาบ่าเจ๊านี่เนาะ ก็ปบปะกั๋นเน่อ เจริญปอน เจ้าโละมาเบอร์ใหม่เลย เอ้า เจ้า รายงานตั๋ว ไหว้สาเจ้า เจ้า ต้านมหาสมชาติเจ้า เจ้า รายงานตั๋ว ไอ้แม่เบอร์ใผนี่ แม่จันทร์ติ๊บ ทับทิมศรีเจ้า โอ้ บ้านอยู่ไหน วัดเกตารามเจ้า โอ้ ทับทิมศรี ปะกั๋นแล้วกั๋นนี่ เจ้า อ๋อ ตี้อันไปทำโรงทานนะ อยู่เลยเจ้า อ๋อ ลืมกั๋นไปได้เนาะ เจ้า เออ เกตการาม อี่แม่สบายดี เจ้า เดินทางก่อนี่ สบายพ่อง บ่สบายพ่อง มาแอ่วตวยเปิ้นก่อนี่ มาแอ่วตวยเปิ้นก่อนี่ บ่มาหากั๋นนี่ หึ เออ วันตี้ 14 เนี่ยเจ้า โอ้ ได้ปะกั๋นนะเจ้า โอ้ ดีก่ะ 14 หยังวะ 11 นี่เปิ้นก็ไปกั๋นเหรอ 11 นี่เปิ้นไปกั๋นนะ ตานนั้นเจ้าฟ้าใบละกาน่ะ ไปเน่อ ขอบคุณฟ้านะเจ้า อ๋อ 14 เฟื่องฟ้าเนาะ ปะกั๋นเนาะ เจ้า บุญฮักษาอี่แม่เน่อ เจ้า เจริญ ขอบคุณกั๋น บุญฮักษาต้านโรงเรียนเจ้า อยู่ดีมีสุขนะเจ้า เจ้า เช่นเดียวกั๋น สาธุ สาธุ โอ้ ต้านสามเณรอารักษ์ หลุดไปเหียแล้วปี้เณร เออ เอา ต่อไป เจ้า เจริญปอน ท่านศาสตรา ท่านอาจารย์ แม่อุ๊ยอินอยู่แม่สาดสะเมิง ฟังท่านตั้งแต่ช่วงแรกมาเลยนะเจ้า อ๋อ เจ้า เจริญพร เออ สะเมิงยังหนาวอยู่นะเจ้า กะ หนาวอยู่กะ โอ้ คืออยากไปแอ่วหาเนาะ เจ้า ท่านไปไหนขอให้เดินทางปลอดภัยนะเจ้า เจ้า อี่แม่ติดต๋ามอนุโมทนาไปเน่อ อนุโมทนาไป สาธุ สาธุ จะได้บุญตวยกั๋นไป เจริญปอน ปี๋ใหม่นี่มีแต่ความสุขความเจริญเน่อ ย่าเน่อ เออ เจริญปอน 0808844173 เน่อ เจ้า ไหว้สาเจ้าต้านมหา เจริญปอน ต้านอยู่ เจ้าแม่ เจ้า แต่ว่าก็รอฟัง เลยสลับกั๋นตึงขั้นบรรยงเนี่ยเนาะ เออ นะ อันเฮาผ่ออันผิดอย่าอี่แม่ ต้านอาจ๋ารย์เปิ้นบอกว่าอันวันศุกร์ แล้วเฮานึกว่าวันพฤหัสนะกะ เปิ้นว่า 5 โมงเถิง 6 โมง ต้านเข้าแหมเน่อเนี่ย โอ้ แต่เปิ้นเขียนตังบนว่าวันศุกร์อี้วะ อ๋อ ตั๋วเก่าผิดคนเดียวเนี่ย ไปโฆษณาว่าวันพูกบ่เจ้าปะกั๋น บ่ใจ้สักกำ เฮาก็นั่งท่าว่า เอ๊ะ เออ สลับกั๋นตึงขั้นบรรยงเนี่ย เออ เฮาก็นั่ง แม่ขออวยพรหื้อต้านอยู่ดีมีสุข ปราศจากโรคาพยาธิเน่อ สาธุ อี่แม่ ปราศจากข้าศึกศัตรูเน่อ ตลอด 2555 เน่อ เจ้า เอาหื้ออี่แม่ หื้อศรัทธาญาติโยมคนอื่นตวยเน่อ สาธุ สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา เจริญปอน โยมแม่ฟองจันทร์ โอ้ ฮับแล้วนะ เจริญปอน 5670 นมัสการเจ้า เบอร์ใหม่ เจอใหม่เนาะ อี่แม่รายงานตั๋วมาจากตี้ไหน จากคลื่นใด แม่สศิธร คำตา มาจากอำเภอแม่อายเจ้า อ๋อ สศิธร คำตา แม่อาย แล้วแม่ฟังจากสถานีหยัง แม่ฟังตลอดค่ะ แต่โทรบ่ตันเปิ้นเจ้า อ๋อ สถานีหยังอี่แม่ฟัง สถานีอันน้ำบ่อสวาเจ้า โอ้ ดี เฮาจะไปอันถวายครูบาอาจ๋ารย์ตี้น้ำบ่อสวาอยู่แม่เน่อ รอกั๋นปุ้นเน่อ เจ้า ถ้ามาหามาวันตี้เต้าใด โอ้ ช่วยบอก อี่แม่ฟัง นะเจ้า ฟังรายก๋านไปเรื่อยๆ เต๊อะ เพราะว่าเดินมันไปเถิงจ้านะแม่ แม่จะไปหาเจ้า เจ้า เอาละ ขอบคุณอี่แม่ บุญฮักษาเน่อแม่เน่อ เจ้า ปันก๋านคนน้อย ปันก๋านคนน้อย เต้าสายเข้ามาแน่นนำไป แม่สายพิณจะมาหากั๋นก่อนี่ เจริญปอนแม่สายพิณ เจ้า กราบไหว้สาเจ้า ท่านพระมหา เออ จะมาแอ่วหากั๋นก่อนี่ ก็บ่มีตี้ไปเตื้อใผนะ มาคนเดียวขึ้นรถ ไปเนาะ บ่มีตี้ไปเตื้อใผเนาะเจ้าเนาะ ขึ้นรถมาเดี๋ยวไปส่ง ขออนุโมทนาสาธุบุญด้วยกั๋นเนาะ อันวันนี้เจ้า วันนี้ก็จะไปวัดบ้านป่าเหียวเจ้า อ๋อ เปิ้นตั้งธรรม เปิ้นเข้ากรรมเจ้า อ๋อ เปิ้นตั้งธรรมตวย โอ้ ดีก่ะ ดีก่ะ เออ ใก้บ้านเฮาหั้น เจ้า เอาหั้นก่อน เอาหั้นก่อน จ้วยครูบาอาจ๋ารย์หั้นก่อน อีแม่ เจ้า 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 อนุโมทนาสาธุบุญด้วยเจ้าท่านเนาะ ได้ยินหมด เออ สาธุ สาธุ เถิงนะเจ้านะ แต่ตั๋วไปบ่ได้นะเจ้า เออ มีขนาดนะเจ้าเนาะ เจ้า เฮาก็ฟังแม่ตึงวันนะ โทรหาตุ๊ลุงยองจ้อยซอตึงวัน เฮาก็ฟังตึงวันนะ กึ๊ดเติงหานะ เออ เจ้า เพชรหน้าจะได้เอาไปเยี่ยมนะ โอ้ บ่ผิดบ่หยัง บ่ผิด บ่มีผิด มีถูก มีแต่ความม่วนความนั้นเนาะ เจ้า ความฮู้มันนัก มันบ่ได้ยังสูงนะเจ้าเนาะ มันสมัยแต่ก่อนมันบ่ได้บำรุงนมหวานนมเปรี้ยว แอ่นแหละ เหมือนสมัยบ่าเดี่ยวนะเจ้าเนาะ เออ เจ้า เพื่อกำลังใจ๋ของท่านมหานะเจ้าเนาะ สาธุ สาธุ บุญฮักษา อยู่ตลอด คือวันนั้นฟังแล้วมันได้ยิน มันได้ยินทีเจ้า เจ้า เจ้า โอ้ เสียดายเนาะ บุญฮักษา เจ้า บุญฮักษา สาธุ สาธุ เจ้า ไหว้สาธุท่านมหาเนาะ เจ้า แม่เจ้า เจ้า สาธุเจ้า โอ้ แม่สายพิณนี่ขาประจ๋ำตุ๊ลุงดอยนะ ตุ๊ลุงยองนะ เออ เปิ้นจ้อยซอตี้ของตุ๊ลุงยอง เวลาเปิ้นนักเนาะ ป้อบุญธรรม บ้านโป่งเหนือ ครับ ไหว้สาครับ ท่านพระมหา ป้อสำบายดีเนาะ มาก่อนี่ มาก่อมาเนี่ย เอา บ่ได้มา บ่ได้ไปครับ รอบนี้นะ รอบหน้าคืนเน้อ โอ้ รอบหน้ามีหลายรอบเนาะ ครับ มีหลายอยู่ วันตี้ 11 ปะกั๋น ธุระได้ไปครับ โอ้ เป๋นหยังป้อ เยียะธุระหื้อเสร็จก่อน เดี๋ยวกลับกังวลใจ๋เนาะ ครับ มันยังมีอยู่ เออ มี ยังมามีอยู่หลายรอบอยู่เนาะ โอ้ หลายรอบ หลายรอบ บุญฮักษานะป้อนะ ขอบคุณอี่ป้อเน้อ ครับ ครับ ไหว้สาครับ สาธุ สาธุ ปี๋เก่าผ่านไป ปี๋ใหม่เข้ามา บุญฮักษาปี้น้องตังมวลเน้อ เอา 0808844173 เน้อ ศรัทธา เอ้า อี่แม่ฮับแล้ว ฮับแล้ว กราบไหว้สาเจ้า เจ้า แม่ว่าจาใด จากตางใด เอ้า รายงานตั๋วกำ ท่านดอยน้อยเจ้า โอ้ จ๋ำเบอร์กั๋นบ่ได้เนาะ โอ้ แม่ฟองจันทร์ก่อนี่ ฮะ เจ้า โอ้ ดอยน้อย เจ้า ได้ก่ะ ได้ก่ะ บ่ได้ไปเนาะ เสียดาย โอ้ บ่เป๋นหยังก่ะ เสียดาย เจ้า งานตี้บ้านเฮาก็มีนะ ดอยน้อยหั้น ตี้วัดพระธาตุดอยน้อย อี่แม่ไปหั้นนะก่ะ เนาะ เจ้า เออ เป๋นบ้านเป๋นเนาะ เจ้า เจ้า อี่แม่ก็ธรรมดานะแม่ ธรรมดา มันงานตี้ไหนก็มีในช่วงเนี้ย เจ้า มันเนี่ย ทุกเดือนมันได้ไปละ โอกาสข้างหน้าคงจะมีโอกาสได้ไปอยู่นะ เจ้า บ่ใจ้คงละ มีก่ะ ต้องมีโอกาสอีกก่ะ เนาะ เออ ต้องมีโอกาสได้ปะกั๋น เจ้า เจ้า บุญฮักษานะแม่นะ อนุโมทนาบุญด้วยนะเจ้า เจ้า เช่นเดียวกั๋น บุญฮักษาอี่แม่ อายุ วัณโณ สุขัง พลัง เน้อแม่เน้อ เจ้า สาธุ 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 เอ้า เจริญปอน โยมแม่ปราณี โอ้ สลับสายบ่ได้ ฮะ ตกลง โยมแม่ปราณีมันสลับสายบ่ได้เน้อ เอาใหม่ อ่ะ ได้ก่อ เจริญปอน ฮับแล้ว โยมแม่ปราณี โอ้ บ่ได้แต๊ 0808844173 เน้อ ศรัทธา 0808844173 โอ้ สามเณรเอาลักษณ์ มาแล้ว มาแล้ว ครับ ไหว้สาครับผม ท่านมหาสมชาติ ชาตปัญโญ ครับ อาจ๋ารย์ ครับ อาจ๋ารย์เณร เนื่องด้วยดิถีขึ้นปี๋ใหม่ ขอหื้อท่านอาจ๋ารย์มหา มีความสุขความเจริญนะครับ เดินตางไปตางใด ขอหื้อสมความมุ่งมาด สมความหวังทุกประก๋าน ครับ ครับ เดินตางไปตางใดก็ขอหื้อมีญาติโยมเปิ้นปะแล้วก็ขอเปิ้นเอาเปิ้นจ้วยเหลือทุกวิถีทางนะครับเนาะ ครับผม อาจ๋ารย์ครับ ครับ โอ้ ขอขอบคุณนักๆ เสียดายบ่ได้ไปครับ เพราะว่าโชเฟอร์เปิ้นไป เปิ้นไปพักผ่อน โอ้ บ่เป๋นหยัง บ่เป๋นหยัง พระเอา โอ้ ศรัทธา ครับ ถ้าผ่อพระเอาจัดนักน่ะเนี่ย น่าจะเสียดาย บ่ได้ปะสักกำเนาะ โอ้ เปิ้นท่าผ่อหน้านี่นะ โอ้ โอ้ เสียดาย โอ้ โอ้ เอาไว้ แหม แหมกำเนาะ ต้านโฆษณาไว้จัดนักว่ามาแน่ มาแน่อี้น่ะ นะครับ ผมก็ว่าแน่นะ ผมก็ว่าไป โชเฟอร์เปิ้นก็มา ว่าจะมีธุระเน่อ นั่น มาพลิกล็อกไว้เหียเนาะ เสียดาย สุมาอภัยด้วยนะครับ บ่เป๋นหยัง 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 โอกาสเฮามีแหมหลาย หลายโอกาสอยู่นะ อย่างมัน ครับ ศรัทธาเปิ้นก็ สาธุนักนะครับผม สาธุ สาธุ บุญฮักษาครูบาอาจ๋ารย์เน่อ เป๋นสามเณร แต่ว่าเป๋นผู้ตี้ทรงความฮู้เน่อ ศรัทธาตังหลาย เอ้า เจริญปอน เจ้า ไหว้สาเจ้า เจ้า อี่แม่ เบอร์ใหม่จ้า จากไหนจ้า แม่อยู่เจียงใหม่ โอ้ เจียงใหม่ อยู่จ๋อมตองเจ้า น้ำรัดจ๋อมตองเจ้า เอ้า น้ำรัดจ๋อมตอง แม่หยังนี่ แม่ดวงดีเจ้า อ๋อ เอ้ย แม่ดวงดี เฮาคุ้นจื้อนี่ เกยโทรมาแล้วเนาะ บ่เกยเจ้า โอ้ บ่เกยกะ โอ้ ดวงดี แม่ดวงดี นามสกุลหยัง นารัตตะเจ้า นารัตตะ โอ้ จื้อนามสกุลยังญี่ปุ่นแล้วว่ะ สบายดี สบายดีเนาะ เจ็บหัวเข่าเจ้า โอ้ เจ็บหัวเข่า มันเป๋นหยัง เดี๋ยวก็หาย ก็เอาขว้างไปตวยปี๋เก่าเหีย ปี๋ใหม่บ่ต้องเอามาตวยเนาะ วันพูกนี่ห้ามเอามานะ ใค่ไป ใค่ไปกู้ตี้กู้ตาง ไปบ่ได้เจ้า โอ้ โอ้ย วันหน้าก่อยไปปะกั๋นปุ้นกั๋นแล้วกั๋น เฮาจะไปแอ่วหาตังปะเนาะ เจ้า เจ้า ต้านจะมาจ๋อมตองวะ ก็หลังจากเดินครั้งนี้จบแล้วก็ ต่อไปจะหาเวลาเดิน เดินเป๋น 10 วัน 20 วันอย่างเอกอะ ก่อยไปแถวหมู่นี้เอาไหม เจ้า เจ้า เนาะ บุญฮักษานะแม่นะ เจ้า บุญฮักษา บุญฮักษา แบ่งกั๋นคนน้อยคนน้อย แม่ดวงดี ขอบคุณอี่แม่นักๆ เน่อ เจ้า เจ้า ไหว้สาเจ้า เจ้า อ้าว 9022 9022 จากตังใดครับ สาธุเจ้า สาธุ เจ้า จ้า อี่แม่ จากไหนเอ่ย แม่สุทัศน์เจ้า แม่สุทัศน์ แม่บางเจ้า สุธรรมกับสุทัศน์ ฮะ แม่สุธรรมกับสุทัศน์ แม่หยังก็ อ๋อ แม่สุทัศน์เจ้า อ๋อ แม่สุทัศน์ บ้านไหนกะ บ้านหยัง แม่วาง แสนภูมิ อ๋อ แม่วางเจ้า อ๋อ แม่วางเนาะ โอ้ ดี ดี ปี้น้องแม่วางฟังจากสถานีหยังแม่ อัน สถานีน้ำบ่อหลวงเนี่ยเจ้า โอ้ น้ำบ่อสว่างกะ น้ำบ่อหลวงกะ น้ำบ่อหลวงเนี่ยเจ้า โอ้ น้ำบ่อหลวงนี่เนาะ อำเภอศรีสมบัติเนี่ยเจ้า โอ้ ดี ดี วันหน้าจะเดินไปแอ่วหาทุกสถานีไอ้แม่ เจ้า จ้า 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 วันนั้นบ่ได้อู้กั๋น ฝากซองกั๋นเนาะ เจ้า ดีกะ ได้หันละแต่บ่ได้อู้ ได้หันแต่บ่ได้อู้กั๋นสักกำเนาะ โอ้ย เจ้า มันคนนักเนาะแม่เนาะ อู้กั๋นเนาะ มันบ่ได้ตั๊กกั๋นดีนะ เจ้า ตั๊กกั๋นกั๋นต๋าลืมต๋าลายไป พวกหน้าเหมือนกั๋นหมด เฮาจ๋ำใผบ่ได้นะ ถ้าอย่างอั้นแต๊เนี่ย เจ้า เนี่ย แม่ สาธุเจ้า สาธุแม่ บุญฮักษาแม่เน่อ เจ้า เจ้า สาธุ เจ้า อนุโมทนาตวยนะเจ้า เจ้า สาธุ สาธุ ปี๋เก่าผ่านไป ปี๋ใหม่จะเข้ามา โรคภัยไข้เจ็บก็ตวยปี๋เก่าไปเหียเน่อ เอ้า 02112 นมัสการเจ้าต้าน 0212 จากไหน จากไหนเอ่ย ดอยน้อยพัฒนา หนองหานสันทรายจ้า อ๋อ ดอยน้อย โยมแม่อะไรเนี่ย โยม เราเจอกันแล้วที่นู่นนะจ๊ะ โยม ที่ม่อนภาษีสองเมืองอะค่ะ โยมพิสมัยเหรอ ไม่ใช่ แม่กรกมลจ้ะ แม่อะไร แม่ก้อนกมล ชื่อกรกมลจ้ะ กร อ๋อ กรกมล เจอกันแล้วเนาะ อ๋อ เจอกันแล้วที่ม่อนภาษีสองเมืองที่วันที่ 12 นะจ๊ะ โอ้ สาธุโยมแม่ สบายดีเนาะแม่เนาะ สบายดีจ้ะ บ่ได้แอ่ว ถ้าท่านเดินทางไปก็ขอให้ท่านเดินทางปลอดภัย ท่านจะทำอะไรก็ขอให้สมความปรารถนานะท่านนะ ใช่ เช่นเดียวกันนะแม่นะ ให้พรย้อนคืนแม่ด้วย จ้า จ้า นมัสการ ขอบคุณจ้า บุญรักษาแม่เน่อ เอ้า เจริญปอน เอ้า 0808844173 เน่อ เอ้า แม่น้อย โยมแม่น้อย มา เอ้า เดินทางมัน แม่น้อม เจ้า แรงเนี่ยเน่อ ก็ได้แต๊ ยายน้อมก็แข็งแรงอั้นแต๊ นั่นก่ะ มาแข็งแรงอยู่ก้า ไปไหนได้อยู่ก้า อี่แม่น่ะ มันเติกกว่าข้าวนะ ก็ปี๋เก่าจะเสี้ยงไปแล้ว เอาละไว้ปี๋เก่านะ ปี๋ใหม่วันพูกห้ามเอามาตวยก่ะ เจ้า ก็ว่า เออ ถ้ามาตางบ้านจ๋ำจองก็เข้าเวียงหนองล่องเด้อ เออ เอาก่ะ เอาก่ะ เดี๋ยววันหลังตึงได้ไปถ่วงเมื่อไหร่ แหม เฮาอย่าเดินแอ่วไปครับ โอ้ย ขอโควิดมันหายเต๊อะ เจ้า จะอยู่สุนทรมุนีสัก 2-3 วันนั่นน่ะ เจ้า หมู่นั้นเดินแอ่ว สาธุบุญฮักษาแม่นะ สิ้นปี๋เก่าก็ขอหื้อ เจ้า จะไปด่าครัวตี้วัดมา โอ้ ดี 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 จ้วยบุญเปิ้นไปเน่อ เจ้า บุญฮักษา สาธุ บุญฮักษา ปี๋ 65 หื้อมันแข็งแรงตึงหมู่ตึงมวลเด้อ สาธุ สาธุ อ้าว แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย เจริญปอนอี่แม่ เจ้า กราบไหว้สาเน่อ ต้านพระมหา แม่สุแก้ว ศรีลาภรณ์เน่อ เจ้า ติดต๋ามตลอดเน่อเจ้า เจ้าแม่ คลื่น 98.75 วัดห้วยตองสักนี่นะ โอ้ ชัดเจนเลยเน่อเจ้า ต้านพระมหา โอ้ นะ ก่าห้วยตองสักนี่สถานีเปิ้นดีเนี่ย เดี๋ยวหลังจะเดินธุดงค์ไปจ้วยเปิ้นนะเนี่ย ฮะ เจ้า อ๋อ เออ ว่าปี๋เก่าผ่านไป ปี๋ใหม่ตี้จะมาเถิง ขอหื้อต้านพระมหามีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้า สาธุ สาธุ อี่แม่ก็เช่นเดียวกั๋นเน่อ เจ้า กราบไหว้สา เจ้า สาธุ สาธุเจ้า เจริญปอน เอ้า อี่แม่มาเร็วไปเร็ว 4724 อันนี้เบอร์ใหม่เน่อ 4724 จากตางใด เออ ไหว้สาเจ้า ต้านมหา เจ้า อี่แม่ เจ้า เดินทางก็คือปลอดภัยนะเจ้า อี่แม่จากไหน รายงานตั๋วจิมฟังจากไหน เจ้า แม่เสาวลักษณ์ โทรจากชัยปราการเจ้า โอ้ เสาวลักษณ์ ชัยปราการ ปะกั๋นเนาะ ชัยปราการปู๊นเนาะ เจ้า เฮาเกยโทรอยู่เจ้า โอ้ เจ้า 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 ดีละแม่ เดี๋ยวเฮาจะเดินไปชัยปราการอยู่ ก่อยปะกั๋นแม่ เจ้า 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 อ้าว ศรัทธาตังหลาย เจ้า บุญฮักษา บุญฮักษา เอา ขอแหมสายเดียวเน่อ กำนี้ก็จะพักก่อนนะ เออ หมู่นั้นก็ ฮัลโหล เจริญปอน ครับผม ป้อกำนันศรีทัน ธัญพัฒน์ เออ ศรีทันเนาะ เฮาว่ากั๋น เฮาว่ากั๋นตี้ยะอี้หว่า บ่ใจ้ บ่ใจ้ อันพระครู อัน เดี๋ยวผมไปฮับ อันตี้วันใดต้านพระครูแจ้งหื้อผมแหมกำเน่อ เฮา เปิ้นน่ะ ถ้าเฮาเถิงอันแม่ขจารย์ เฮาจะบอกหื้อ อันป้อกำนัน ครับ พอดีวันนี้ผมตั้งใจ๋ว่าจะไปตึงลำปาง ตึงสองวัด พอดีตี้บ้านใก้นี่มันมีงานขาวดำไง โอ้ น่ะ เสียดาย เสียดาย เลยละอ่อนเขาเสียตะวา แล้วก็เลย โอ้ เป๋นใก้บ้านกั๋นนี่ แล้วก็เลยบ่ได้ไป ขอสุมาเต๊อะ แล้วรอฮับอันต้านพระครู อันตี้จะมาก็เลยโทรหาผมก็แล้วกั๋นเน่อ เออ ได้ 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 ป้อ ได้ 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 ครับ เออ โทรหาผม แต่ตังเวียงบ่าเป้าก็ไปกั๋นหลายอยู่นะ อ๋อ ดีก่ะ ดีก่ะ เออ เออ ครับ ทีแรกผมจะเอารถส่วนตั๋วไป แล้วก็พอดีบ้านใก้ติดกั๋นนี่มันมีงานขาวดำ อ๋อ เลยบ่ได้ไปสักกำ สาธุ เดี๋ยวรอฮับต้านครู อันต้านพระครูตี้จะมา ผมแจ้งหื้อผมกำก็แล้วกั๋นเนาะครับ สาธุ สาธุ เอาต๋ามนั้นเนาะ ครับ ขอบคุณครับ ป้อกำนันศรีทัน เออ ธัญพัฒน์ มาเถิดตะ กั๋น ครับผม กั๋นตี้ยะอี้หว่า เออ เฮาก็นึกหยังบ่ออก เวลาเข้ารายก๋านแล้วมันอัน เอ๊ะ หยังก็อี้แน่ มันจังเลย ครับ สาธุนะป้อนะ บุญฮักษาเน่อ โอ้ ศรัทธาตังหลาย อาตมาจะเลยเวลาเปิ้นแหมแล้วเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ลารายก๋านไปฮวนๆ อย่างอี้แล้ว เอา